상감의 명을 다시 한번 어긴다면 공의 목숨을 진정코 장담 못하네 공도 이 싸움이 얼마나 무모한 줄 잘 아실게 리슨신과 마시가 코너트 데츠까마 리슨신 모 훈해와 보잘 마세라 만일 그 두려움을 용기로 바꿀 수만 있다면 말이다 리슨신은 절대 일기의 길에 놓아야겠다 아직 신에게는 열두 척의 배가 안 남아있어옵니다 리슨신은 절대 일기의 길의 길에 놓아야겠다 리슨신은 절대 일기의 길이cak 리슨신은 절대 일기의 길이로